నమస్తే, నా పేరు డాక్టర్ లక్ష్మీ పూర్ణిమ, ఆయుర్వేదిక్ కన్సల్టెంట్ మెడినైన్. ఈ రోజు మనం ఏంటంటే పిల్లల్లో చాలా వరకు కూడా ఇప్పుడు చలికాలం కాబట్టి దగ్గు వస్తుంటుంది. చాలా మందికి కఫం బయటికి రాకుండా చాలా ఇబ్బంది పడుతుంటారు. అలాంటి వాళ్ళకి మనం ఇంట్లో చేసే చిట్కాలు ఏంటో చూద్దాం ఈరోజు. పిల్లలు నార్మల్గా కూడా మీ ఇంట్లో ఎప్పుడైతే వాము ఆకు ఉంటుంది కదండి, వాము ఆకులు ఒక 3 నుంచి 4 తీసుకొని దాన్ని చక్కగా ఈ చేతుల మధ్యలో పెట్టి బాగా నలిపారనుకోండి, దానిలో నుంచి కొంచెం జ్యూస్ లాంటిది వస్తుంది అనమాట. దాంట్లో ఏం చేయాలంటే మీరు కొంచెం చిటికెడు ఉప్పును, లైట్గా పించ్ ఆఫ్ సాల్ట్, మళ్ళీ కొంచెం తేనె కానీ రంగరించి కానీ మీరు రోజు కానీ పిల్లలకు తాగించినట్లయితే మీకు ఆ కఫం ఏదైతే ఉందో మొత్తం బయటికి రావడం అనేది జరుగుతుంటుంది. దాంతో పాటు కూడా ఎవరికైతే ఎక్కువగా దగ్గు వస్తుంటుందో ఒక లవంగం కానీ ఇలాచి కూడా మీరు ఏంటంటే వాళ్ళ బుగ్గన పెట్టడం కానీ చేసినట్లయితే కూడా మనకి దగ్గరది బ్రహ్మాండంగా తగ్గుతుంటుందండి.